আল্লাহ পাকর জিকির সম্বন্ধে। আল্লাহ পাকর জিকিরর কত গুরুত্ব। আল্লাহ পাক পরওয়ারদিগারে ফরমার, "وذكر فإن الذكرى تنفع المؤمنين।" আই নবী, ওই মানুষ অলর হাছে নসিহত গর। নিশ্চয়, নিশ্চয়, ওয়াজর দ্বারাই, জিকিরর দ্বারাই, কোরআন হাদিসর বয়ানর দ্বারাই ইমানদারর উপকার অইবো। ওয়াজ নসিহতে জিকিরে ইমানদারর লাভবান বানাইবো, ইমানদারর উপকার গরিবো। وذكر فإن الذكرى تنفع المؤمنين। জিকিরে ইমানদাররে ফায়দা দিবো। অনরা হইতে বউত ওয়াজ নসিহত ফুনির। মাহফিলর মইধ্যে উননর ফরে, উনন আগে যেরহম, ফরতে এরহম, কি ফায়দা দের? আসল আল্লাহ পাক পরওয়ারদিগারে যিয়ান কোরআন শরীফর মইধ্যে হইয়্যে, আল্লাহর কোরআন, ومن أصدق من الله قيلا, আল্লাহর কোরআন হুকুম সত্যই সত্য। কিন্তু ওয়াজ উননর যে নিয়ত আর এখলাস আছে, এই এখলাসর সহিত আঁরা ন উননর কারণে আঁরার ফায়দা ন যায়। وذكر فإن الذكرى تنفع المؤمنين। নিশ্চয়, নিশ্চয়, ইমানদাররে নসিহতে কোরআন হাদিসর বয়ানে ফায়দা ফোঁছাইবোই ফোঁছাইবো। আজিয়া যেতুক্কুন মানুষ অল মসজিদর মইধ্যে নামাজ ফরের, মাথার মইধ্যে টুপি রাহা যার, দ্বীন ধর্মর হতা মানের, একমাত্র এই নসিহতর কারণে। সময় হম, এইদিকে লাম্বা কি যাইতে ন ফারির, সময় খুব কম, সংক্ষিপ্ত। ওয়াজ নসিহতর দ্বারা কি কি ফায়দা অয়, হয়েক্কান হতা হই অনরা সামনে শোন। قال رسول الله صلى الله عليه وسلم: لكل شيء صقالة، صقالة القلوب ذكر الله। মানুষ অল যেতে গুনাহ গরে, হাদিস শরীফর মইধ্যে আছে, বন্দার কলবর মইধ্যে বলে এক্কান গুনাহ গইল্লে উগ্গুয়া হালা দাগ লাগে। আর এক্কান গুনাহ গইল্লে আর উগ্গুয়া হালা দাগ লাগে, আর এক্কান গুনাহ গইল্লে আর এক্কান হালা দাগ লাগে। আল্লাহ, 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 আল্লাহ। বন্দায় গুনাহ গইত্তে গইত্তে, গুনাহ গইত্তে গইত্তে, বন্দার কলব ইয়ান নষ্ট অই যায়, বন্দার কলব ইয়ান বেরাম অই যায়। এতল্লাই ভালা হতা গম ন লাগে, ওয়াজ নসিহত গম ন লাগে। বেরাম অই গেলে, বেরামত্তুন গম জিনিস ভালা ন লাগে। হাদিস শরীফর মইধ্যে আছে দে, বন্দায় যেতে গুনাহ গরে, গুনাহ গরনর সাথে সাথে আস্তে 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 কলবর মইধ্যে হালা দাগ লাগি যাগই। লোয়ার যেরকম জাঙার লাগি যায়, এরকম জাঙার লাগি যাগই, গুনার জাঙার। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, প্রত্যেক জিনিসর মইধ্যে যেতে নাকি জাঙার লাগি যায়, অন্ধকার অই যাগই। হঅরর মইধ্যে যেরকম ছাতা লাগিলে ময়লা সাফ গরিবল্লা বুলি এর সাবান ব্যবহার গরি। লোয়ার মইধ্যে যেরকম জামারা গেলে ওই বাইন্নার হাসলে যে ইয়ান সাফ গরি, আগুনত দিয়েরে সাফ গরা ফরে। বন্দার কলবর মইধ্যে, বন্দা যেতে গুনাহ গরে, গুনার দ্বারাই বন্দার কলব অন্তর ইয়ান হালা অই যাগই, ইয়ান নষ্ট অই যাগই। ইয়ানরে সাফ গরিবল্লা এক্কান জিনিস লাইবো, ইয়ানর নাম অইলদে জিকির। لكل شيء صقالة, প্রত্যেক জিনিস, ময়লা জিনিসরে সাফ গরিবল্লাই, লোয়ারে সাফ গরিবল্লাই রড দিয়েরে সাফ গরে, হঅররে সাবান দি সাফ গরে, বন্দার কলবরে কি সাফ গরিবো? বন্দার কলবরে কি দি সাফ গরা যাইবো? হদ্দে জিকির দিয়েরে সাফ গরা যাইবো। বন্দায় যেতে আল্লাহর জিকির গরিবো, আল্লাহর হতা ইয়াদ গরিবো, বন্দার আল্লাহর জিকিরর দ্বারাই বন্দার কলবর মইধ্যে গুনার জাঙার আইস্যে, গুনার ময়লা বাইজ্যে, এই গুনার ময়লা ইয়ানে, ইয়ানরে জিকিরে বন্দার কলবরে সাফ গরি ফেলায়। কেন সাফ গরি ফেলায়? ইমানদাররে গরে দে ন শুধু, ইমানদারর কলবরে তো সাফ গরে গরে। যে মানুষ বেনমাজি আছিল, ইবা মাহফিলর মইধ্যে আইয়নর ফরে নেককার বন্দা, দ্বীনদার উলামা অলর ওয়াজ নসিহত ফুনি, কোরআন হাদিসর ওয়াজ ফুনি, ইবা মসজিদ ধরে। যার মাথার মইধ্যে টুপি ন আছিল, ইবার মাথার মইধ্যে টুপি আইয়্যে, যারা কোরআন শরীফ তেলাওয়াত ন গইত্তো, তেলাওয়াত গরে, যারা সারা জীবন গুনার মইধ্যে হারাই ফেলায়, গুনাত্তুন তওবা গরে, ফায়দা দে। শুধু ইমানদাররে ফায়দা দে নয়, কাফেরর কলবর মইধ্যে কুফরির যে জামার আছে, কুফরির অন্ধকারে আছে, কুফরির গুনাহ আছে, কুফরির গুনারে পর্যন্ত আল্লাহর জিকিরে, কোরআন হাদিসর বয়ানে কলবর কুফরিরে পর্যন্ত সাফ গরে। ইন অনারা জানন। শুইন্নন, উমর রাদিয়াল্লাহু তাআলা আনহুর ঘটনা। কুফরি অবস্থাত কোরআন শরীফর তেলাওয়াত উনি, তেলাওয়াত উনর ফরে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে যাই কলমা নসিব অইয়ে, সুবহানাল্লাহ। জিকিরে, কোরআন শরীফর জিকিরে। এরহিম এক্কান জিকিরর দ্বারা যে বন্দার ফায়দা, ইমানদারর ফায়দা দে, কাফেরর কলবর কুফরিরে ফইজ্জন্ত কলবত্তুন সাফ গরি মুসলমান বানায়। তার এক্কান ঘটনা হাদিস শরীফর মইধ্যে আছে, ফরিষ্কার বর্ণনা আছে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারর মইধ্যে ইয়ামানর আসদ শহরত্তুন উগ্গুয়া কাফের দেমাদ নামি উগ্গুয়া মানুষ, দেমাদ নামি উগ্গুয়া মানুষ কুফরি অবস্থাত ইয়ামানর আসদ শহরত্তুন মক্কা শরীফ আইস্যে। মক্কা শরীফ আইয়নর ফরে মক্কাবাসীর কাফের অলর মুখদ্দি এরহিম্মা বিভিন্ন বাজে রহমর হতা হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সম্বন্ধে তারা আলোচনা গরের ইয়ান উইন্যে। হদুনে হয় দে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরার দেশর মইধ্যে দিয়া বারি ইবা ফাগল। আল্লাহ, আল্লাহ, আল্লাহ। কাফের অলে, মুশরিক অলে আলোচনা গরের দে ইয়ান, ওই দেমাদ নামি মানুষ যিবা ইয়ামানত্তুন আইস্যে, ইবা ফুনের দে হয় দে মুহাম্মদ ইবা উগ্গুয়া ফাগল, إنه لمجنون, ইবা উগ্গুয়া ফাগল। আর কেউ হয় দে সাহের, জাদুগর, আর কেউ হয় দে ইবা উগ্গুয়া গণক। এক একজনে এক এক রহমর তুহমত লাগার হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে। ওই দেমাদ নামি কাফের, ইবা কাফের অলর মুশরিক অলর জুবানত্তুন মক্কার মাঝে উননর ফলে দেমাদ নামি মানুষ যিবা আছিল, ইবা অইলদে হদুন জিনে ফাইলে মাইনষরে ঝাড়া ফুয়া ন গরে, জিনে ফাইলে হদুন মানুষ আছে যে, ইতারা ঝাড়া ফুয়া গইল্লে গম অই যাগই, জিন্নাত দুঁরাই দিয়ে। দেমাদ নামি মানুষ কুফরি অবস্থাত ইবা হদে মানুষ অলে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবা হন না, হদে মুহাম্মদ সম্বন্ধে বিভিন্ন রহমর হতা অল, ফাগল বুলি হর। আঁই যদি মুহাম্মদ আরবি মুহাম্মদ ইবারে যদি আঁই ফাই, আঁই তো জিন্নাতরে ঝাড়া ফুয়া গরিয়েরে, আঁই জিন্নাতরে গম গরি ফেলাই। আঁই যদি আঁর সামনে যদি মুহাম্মদ ইবা ফরে, আঁই ইবারে ঝাড়া ফুয়া গরিয়েরে ভালা গরি ফেলাইয়ুম। আল্লাহ, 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 হারে ঝাড়া ফুয়া গরের দে? কাফের অলে জিন্নাত গম গরি দি ভাই, মুশরিক অলে ফল বুলি হইয়ে দে, ফল গম গইত্তো যার দে। এই অবস্থার মধ্যে দেমাদ নামি সাহাবি, এহন সাহাবি হবার ফরে দিবেন দে। দেমাদ রাদিয়াল্লাহু তাআলা আনহু কুফরি অবস্থাত ইবা যার আঁরের, হঠাৎ গরি হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মুহাম্মদ আরবি মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সামনে ফইজ্জে। সামনে ফরনর ফরে মানুষ অলে হদে, তুঁই যিবার অপেক্ষা গরর, যে মুহাম্মদরে ফলরে তুঁই গম গইত্তো চর, মানুষ ইবা ইবা। আল্লাহ, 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 আল্লাহ। গম গরি ফেলার দে বলে। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে তারাও হলে গম গরের দে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে যাই দেমাদ নামি সাহাবি ইবা হদে, মুহাম্মদ, আঁই তোঁয়ার সম্বন্ধে এক্কান হতা হুনিলাম, তোঁয়ারে বলে ফলে ফাইয়ে, জিনে ফাইয়ে। মিশকাত শরীফর মধ্যে আছে হাদিস ইবা, অইন্য হাদিসর মধ্যে আছে, সহি হাদিসর মধ্যে আছে। অনরে বলে ফলে ফাইয়ে, আঁই ফল গম গরি দে মানুষ, এত বড় ফল অইবো, আঁই ঝাড়া ফুয়া গইল্লে গম অই যাগই। আঁই এক্কান অনরে ঝাড়া ফুয়া গরি এক্কান হনো গম গরি ফাইজ্জুম না, আঁরে সুযোগ দিবেন নে? লা, লা, লা। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেশ কিছু ন হয়। ইবার সামনে শুরু গইজ্জে, ওয়াজ শুরু গইজ্জে। إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن محمدا عبده ورسوله. আল্লাহ, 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 আল্লাহ। একবার ফইজ্জে। এই দেমাদ নামি ইবা জুবানে বাইধ্য অই হইবাল্লাই, أعد كلماتك، أعد كلماتك, আই মুহাম্মদ, তুঁই যে কলিমা সামনে জিকির গইল্যা, যে কলিমা আঁর সামনে ফরি উনাইলা, এই কলিমা উনারে আবার এক্কানা দুয়ারে আঁর সামনে আবার এক্কা বয়ান গরো না, আবার এক্কা জিকির গরো না, আবার হঅ না। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আবার দ্বিতীয়বার আবার শুরু গরিয়েরে আবার হুনাইয়ে, إن الحمد لله نحمده ونستعينه, শেষ পর্যন্ত আবার ফরি হুনাইয়ে। হবার? তিনবার। তিনবার ফরি হুনানর ফরে ওই দামাদ নামি মানুষ ইবা হয় কি, আল্লাহ, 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 আল্লাহ। هات يدك، هات يدك, আরবি ভাষা। আই মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনর হাত্তান দঅন, أبايعك على الإسلام। আঁই এক্কানা ইসলামর উঅর বাইয়ত অইয়ি গই। অনর হাত্তান দঅন, আঁই ইসলামর উঅর বাইয়ত অইয়ি গই। অনে আঁর সামনে যে হদুন কলিমা ফরি শুনাইলান, এই কলিমা উন আঁই বউত সাহের জাদুগরর হতা হুন্নি, বউত গণক অলর হতা হুন্নি, বউত শাস্ত্রিক অলর হতা হুন্নি, বউত রহমর হতা অল আঁই হুন্নি। অনর এর হিম্মা ফসাহত আর বালাগতর হতা আঁর হানর এই জীবনর মাঝে আর হনদিন ন বাজে। ফসাহত বালাগতর শেষ সীমার মাঝে ফঁছি গিয়ে অনর কলিমা এগুন। অনে এক্কানা আঁরে বাইয়ত গরি লন। সাথে সাথে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বাইয়ত গরি দিল। কলমা ফরাইল, لا إله إلا الله وأشهد أن محمدا عبده ورسوله। আঁই হইতো চাইলাম দে, জিকিরে বালা, এখলাসর নিয়তে জিকির যদি হুনে, কোরআন হাদিসর বয়ান যদি বন্দার কলবর মধ্যে ফরে, আল্লাহ পাকে কলব ইয়ানরে এন ভাবে বানাইয়ে দে, কলব ইয়ানরে, এই কলব ইয়ানর মধ্যে আল্লাহর জিকির ফরার সাথে সাথে কলব ইয়ান আল্লাহর দিকে ডাকি যায়। আল্লাহ, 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 আল্লাহ। إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا। এই কোরআন শরীফ নিয়ে হইয়ে দে, ইমানদারর হাছে কোরআন শরীফ তেলাওয়াত গরিলে ইমান বাড়ি যায়। কাফের অলর সামনে সহি সহি তরিকায় কাফের অলে উনত দয়, বেঈমান অলে ইমানদার বানায়। আল্লাহ, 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 আল্লাহ। قال رسول الله صلى الله عليه وسلم: إذا مررتم برياض الجنة। হয়, তোঁয়ারা যদি হনো এক্কান বাগানত দি আঁড়ি যও, إذا مررتم برياض الجنة, হনো দুনিয়াত, আখেরাতত নয়। জন্নত ইন বেহেশত না, মূল্য না। হলে ওরে ন, দুনিয়ার মধ্যে হদ্দে, হনো এক্কান জাগাত দি, হনো এক্কান برياض الجنة, জন্নতর এক্কান বাগানত দি যদি তোঁয়ারা আঁড়ি যও, সাহাবায়ে কেরাম অলরে হদ্দে। فارتعوها। হদ্দে কি গরো? এই বাগানর মধ্যে যাইয়েরে ফল হঅ। হতা বুইজ্জন না? হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবায়ে কেরাম অলরে এক্কান নসিহত গরের, তোঁয়ারা যদি হনো কোরআন হাদিসর জিকির চলের, কোরআন হাদিসর বয়ান চলের, এর হিম্মা হনো এক্কান বয়ান যদি তোঁয়ারা ফাইয়্যো দে অয়, এই বাগানর মাঝে যাইয়েরে তোঁয়ারা কি গরো? فارتعوها। এর যাইয়েরে বইয়ো, ফল হঅ, জিকির গরো, বইয়ো। কি হয় শুনো। আল্লাহ, আল্লাহ, আল্লাহ। قيل وما رياض الجنة। সাহাবায়ে কেরামে, ইতারা তো যেহেন মসলা আইলে, আল্লাহ, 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 খবরত হাতে হুজুরর ফাইয়্যে দে। হনো মসলা বুঝন ন আইলে, ইয়ান সাথে সাথে মসলা হল গরি লয়। হয়, ইয়া রাসূলুল্লাহ, দুনিয়ার মধ্যে আবার বেহেশতর এক্কান বাগান বুলি হন দিয়ে হরে। দুনিয়ার মধ্যে এক্কান বেহেশতর বাগান। অনে হন দে বেহেশতর ডাহাত বাগানত, ডাহাত দি আঁড়ি গেলে, ইন্দি এক্কান বাগান বইয়েরে ফল হঅ গই। এর হিম্মে এক্কান বাগানর, জন্নতর বাগানর ফাইয়্যিম দিয়ে হন জাগাত? হদ্দে حلق الذكر। হদ্দে জিকির মাহফিল, মানুষ অল বই বইয়েরে যেড়ে কোরআন হাদিসর আলোচনা গরে, এর হিম্মে এক্কান জাগা, ইয়ান অইলদে কি বেহেশতর এক্কান বাগান, এক্কান বাগান। সুবহানাল্লাহ। আল্লাহ পাকে যারারে বেহেশতর বাগানর মাঝে ঢুকিবল্লাই তৌফিক দিয়ে, হত খুশি অনর হতা ন না? আঁরা হুজুরর হাদিস মতে, আঁরা বেহেশতর বাগানর ভিতরে, আঁরা এহন অনরা ঢুকিয়েরে বইস্যন। আল্লাহ, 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 আল্লাহ। জিকির সম্বন্ধে আরো বউত নসিহত আছে। আর উগ্গা হাদিস জিকির সম্বন্ধে শুনন। قال رسول الله صلى الله عليه وسلم: لا يقعد قوم يذكرون الله إلا حفتهم الملائكة وغشيتهم الرحمة وأنزلت عليهم السكينة وذكرهم الله فيمن عنده. হনো জাগার মইধ্যে মানুষ অল বইয়েরে কোরআন হাদিস আলোচনা গইল্লে, জিকির আজকার গইল্লে, কোরআন শরীফ তেলাওয়াত গইল্লে, জিকির আজকার। لا يقعد قوم يذكرون الله إلا حفتهم الملائكة. এডে ইয়া অনরা বইস্যন দে তারিগান দে গিরা দিয়ে, এডে গিরা দিয়ে দে, হঅর গিরা দিয়ে দে ন। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, দেইখতে লাগের হঅরর গিরা, চতুর্পার্শ্বে গিরা দিয়ে দে বলে ফেরেশতা দিয়েরে। সুবহানাল্লাহ। এডে গিরা দিয়ে দে বলে, আঁর হতা নয়, হাদিসর হতা। জিকির মাহফিল, কোরআনর মাহফিল, কোরআনর বয়ান আলোচনা যেডে অয়, চতুর্পার্শ্বে এডে গিরা দিয়ে, দেইখতে হঅরর গিরা বাদ দিয়ে দে, এর ভিতরে ফেরেশতা চাইরগান দি গিরা দে, حفتهم الملائكة وغشيتهم الرحمة। আল্লাহ পাকর তরফত্তুন রহমত নাজিল অইতে থাকে, রহমত নাজিল অইতে থাকে। وأنزلت عليهم السكينة, কলবর শান্তি পয়দা অয়। কলবর মইধ্যে রহমত আল্লাহর তরফত্তুন আইয়ে, কলবর মইধ্যে শান্তি লাগে। কেন শান্তি লাগে? অনরা ইয়ান দি বইস্যন দে, হনো টেনশন আছে না, টেনশন মুক্ত জিন্দেগানি। বাড়িত যন, ঘরত যন, বাজারত যন, টেনশন থাকে। এডে জিকির মাহফিলত বয়ান মাই বইস্যন দে হত শান্তি লাগের, কলবর মইধ্যে শান্তি লাগের। ও আল্লাহ, আল্লাহ, وأنزلت عليهم السكينة وذكرهم الله فيمن عنده। আল্লাহ, আল্লাহ। আল্লাহর দরবারে হত দামি। জিকির হুনাইয়া, জিকির গরাইয়া, বয়ান গরাইয়া, বয়ান হুনাইয়া, হত দামি। وذكرهم الله عنده। আল্লাহর দরবারর মইধ্যে আঁরা বসিয়া, আঁরার সম্বন্ধে বলে আল্লাহ পাক পরওয়ারদিগারে ফেরেশতা অলর সামনে আলোচনা গরে। ফেরেশতা অলে কি গরে? আলোচনা গরে। সময় তো হম, এত লাম্বা গরি হনর সময় বেশি পাইতাম নয়। ফেরেশতা অলর সাথে আল্লাহ পাকে কি আলোচনা গরে? আল্লাহ, আল্লাহ, সংক্ষিপ্ত গরি হুনন 2-3 মিনিটর ভিতরে। এই ফেরেশতা যেগুনে গিরা দিয়ে ইয়া, চাইর গিরা দিয়ে ফেরেশতা অলে গিরা দিয়েরে, যে সমস্ত ফেরেশতা অল আছে, উন আল্লাহর দরবার মাঝে যাইয়েরে হাজিরা দে, হাজিরা দেওয়ার পরে আল্লাহ পাকে তারা লই আলোচনা গরে। আলোচনা গরি তারা বলে আল্লাহর দরবারর মধ্যে পেশ গরে। হঅ, তোঁয়ারা আজিয়া যেটা দিয়ে বলে গেইলা, রাজঘাটা মশার সারিঙা দি গিরার মধ্যে গিরা দিয়াছিলা। আঁর বন্দা অলে তারা কি চায়, কি হইতে চায়? হদে ইয়া আল্লাহ, ইতারা হদুন বন্দা, আল্লাহর বন্দা অল এক্কান দি বইয়েরে, ইতারা জাহান্নামত্তুন ফানা চায়। আল্লাহ জিকির গরেদ্দে ফেরেশতা অলর লই। হারার সম্বন্ধে রুম বসে লই। আঁরা ও গুনাহ চাইবল্লা আইস্যি দে ন, আল্লাহর রহমতল্লা আইস্যি দে ন, বেহেশত চাইবল্লা আইস্যি দে ন, হদে ইতারা চার দে, জাহান্নামত্তুন ফানা চার দে। আল্লাহ পাক পরওয়ারদিগারে ফরমায়, এ ফেরেশতা অল, ইতারা জাহান্নাম দেইক্যে না? হদে ন দেহে ইয়া আল্লাহ। হদে দেইলে কেন অইতো? হদে দেখিলে ইয়া কি তারা জাহান্নামত্তুন ফানা চায়, আরো জাহান্নামত্তুন ফানা চার যেদিন হাম আছে বেগ্গিন গরি গরি চাইতো। হয় তারা আর কিয়র আশা গরে? জাহান্নামত্তুন ফানা চায়, কিয়র আশা গরে? হয় তারা জান্নাতর আশা গরে। জান্নাতর আশা গরে, তারা জান্নাত দেইক্যে না হন্ডিল্লা? আল্লাহ, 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 আল্লাহ। أعددت لعبادي الصالحين ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر। হয় তারা জান্নাত দেইক্যে না? হদে ন দেহে আল্লাহ। ও দেইলে কেন? হয় দেখিলে তারা ইয়া কি আশা গরে? এক্কান গুনাহ গরি ন ফাইত্তো। একদা জান্নাত ফাইবার আশা গইত্তো দে, একদা জান্নাতি হাম গইত্তো দে, গুনার হাছেও ন যাইতো। কিয়া? أعددت لعبادي الصالحين ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر। বেহেশতর মধ্যে আল্লাহ পাকে এন নেয়ামত রাইক্যে দে, أعددت لعبادي الصالحين ما لا عين رأت। হনিকা চোখে ন দেহে। এন নেয়ামত, এন নেয়ামত রাইক্যে দে হনিকা চোখে ন দেহে। ولا أذن سمعت। হনিকা হানেও ন হুনে, এরহিম বড় বড় নেয়ামত রাইক্যে আল্লায়। ولا خطر على قلب بشر, দিলত কল্পনা জল্পনা ন অয়। আচ্ছা, কেন গরিবো? দুনিয়ার নেয়ামত আর আহেরাতর নেয়ামতর তুলনা কেন গরিবো? আল্লাহ, আল্লাহ, আল্লাহ। আঁরা এক গাছর আম, এক গাছর আম উগ্গা হাইলাম। ইবা মজা যেরে মজা অইয়ে, আবার হাইলে মজা ইয়ান আর জ্বলিবো না। এক গাছর দুই ডইল্যা মজা অয় না, হাট্টা অইলে হাট্টা, মিঠা অইলে মিঠা। বেহেশতর মাইদ্দে وأتوا به متشابها، وأتوا به متشابها। কোরআন শরীফর মাইদ্দে আছে দে, وأتوا به متشابها। বেহেশতর নেয়ামত বন্দার সামনে। যেত্তে নাকি এক্কান নেয়ামত উগ্গা ফল হাইল, ইবা হাইয়ে দে প্রথম উগ্গা হাইয়ে, ইবা মজা এক রহম। দেখতে আবার দেখতে অদা আর বেডি আগর মতো লাগের। গাল যেত্তে ইবা নিজে আহার গরিলো হাইলো, ইবার মজা আরেক রহম। সুবহানাল্লাহ। কেনগরি বুঝিবা কি? বুঝন সম্ভব না। এক্কান এক্কান যদি বর্ণনা দিতে যাই, বেহেশতর নেয়ামতর মাইদ্দে, আল্লাহ, বেহেশতর হুর গিলমান অলর। এদ্দুর লেহের দে, এক্কান উড়না, উড়না। ইতারা উড়না ব্যবহার গরে মাইয়া মহিলা অলে। বিবি অলে, বেহেশতর বিবি অলে এক্কান উড়না যদি ব্যবহার গরে, আল্লাহ, আল্লাহ। এই দুনিয়ার মাইদ্দে কাউরে এক্কান উড়না এক্কান ধার গরিলে সূর্য ইন অন্ধকার অই যাইবো, সূর্য তুলনা যাইবো। ফর দিবো দে দুনিয়া সারা বেগ্গুয়া। কি কেনগরি তুলনা গরিবে? এহতল্লাই ফরমাদ্দে, أعددت لعبادي الصالحين ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر। খোদার বন্দা যদি দেখতো আরো বেশা বেশি আশা গইত্তো। সময় শেষ, অল্প হতা হইলাম। আল্লাহ পাকে তা হায়াত মউত পর্যন্ত আল্লাহর জিকির আজকারে হারাইয়েরে আল্লাহর হুকুম মানি দুনিয়াত্তুন যাইবার তৌফিক দান করুক। وآخر دعوانا الحمد لله.